హలో! హాయ్ అండి. సూపర్ టేస్టీగా ఉండే ముడి మిక్చర్‌ని ఏ విధంగా చేసుకోవాలో చూద్దామండి. ఇది ఈవినింగ్ స్నాక్ లాగా పిల్లలకి ఇస్తే చాలా ఇష్టంగా తింటారండి. అలాగే ఇది చేయడం పెద్ద పనేం కాదండి. జస్ట్ 2 మినిట్స్‌లో కంప్లీట్ అయిపోతుంది దీని ప్రిపరేషన్ అంతా కూడా. సో, ముందుగా ఒక గిన్నెలో కొన్ని మరమరాలను తీసుకోవాలి. అలాగే చిన్న ముక్కలు యాడ్ చేసి పెట్టుకున్న టమాటా ముక్కలు, ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి ముక్కలను వేసుకోవాలి. ఇప్పుడు బయట మనకి షాపుల్లో దొరికే మిక్చర్‌ని కూడా ఇందులో వేసుకోవాలి. ఇప్పుడు రుచికి సరిపడా ఉప్పు, కారం, అలాగే హాఫ్ టేబుల్ స్పూన్ ఆయిల్, ఒక నిమ్మ చెక్క రసాన్ని కూడా వేసుకోవాలి. అంతేనండి. ఒకసారి బాగా కలుపుకోండి. ఈ విధంగా బాగా కలుపుకుంటే సరిపోతుంది. అంతేనండి. టేస్టీ అయిన ముడి మిక్చర్ రెడీ అయిపోయిందండి. ఇది పిల్లలకి ఈవినింగ్ స్నాక్ లాగా ఇస్తే ఒకసారి టేస్ట్ చేశారంటే మళ్ళీ అడుగుతారు. అంత టేస్టీగా ఉంటుంది. సో, మీరు కూడా తప్పకుండా ట్రై చేసి మీ పిల్లలకి, ఇంట్లో ఉన్న పెద్దవాళ్ళందరికీ కూడా పెట్టొచ్చు. సో, మీరు కూడా తప్పకుండా ట్రై చేయండి. ట్రై చేసి ఎలా వచ్చిందో కామెంట్ చేయండి. అలా వెళ్తే లైక్ చేసి మా ఛానల్ సబ్స్క్రైబ్